เบิ่งผักข่อยพี่น้อง กำลังงาม มีผักบุ้ง ผักขมิก เขาเจ้าฮ้องหยังว่าผักขมิกบ้านบ่ งามงาม ซื้อมาปลูก ตอนแรกคิดว่าสิบ่งามปานนี้เด้ ก็เลยเอาพามาปลูกไว้ บักงามงาม อันนี้ผักหอมลาบ หากะป่ง อันนั้นก็ผักหอมลาบ หมากพริก หมากพริก แล้วก็อิหยัง ต้นผักหอมบัว บักหุ่งข่อยมึงแหน่ ข่อยสิจะเบิ่งสภาพ ตำดูโพด จนบ่ใหญ่ มีแต่ตำกับตำ ผักหอมป้อกับผักชีลาวกำลังงาม เขาฮ้องหยัง ผักตีนเป็ดบ่ กับผักเสริม มีแหน่ผักบุ้งนะ ก็เด็ดตลอดเด้ บ่ทันได้ใหญ่ซ้ำ เก็บสองเทื่อแล้วใส่ต้มมาม่า ผักหอมบัว บักพริก นี่ก็ผักตีนเป็ด อันนี้ก็ผักหอมเป๋ บ้านเฮาฮ้องผักหอมเป๋เนาะ แต่ละมื้อแยงแต่ผัก บ่ได้เฮ็ดหยัง เป็นหยัง แบบว่าให้เฮาปลูกแหละดีใจ เห็นมันงามแล้วดีใจ มันเป็นผลงานของเฮาที่เฮาเฮ็ดได้เด้ เหลียวเบิ่งก็มีความสุข ผักบุ้ง ผักหอมเป๋ ผักหอมป้อนะ บ้านเฮาฮ้อง